ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. శుభాకాంక్షలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ, ప్రణామాలు అందరికి. హరే కృష్ణ కృష్ణ ప్రభుజీ, నమస్కారం అండి. హరే కృష్ణ, ప్రణామాలు. ప్రభు వినిపిస్తుంది కదా? వినిపిస్తుంది. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమే శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ అందరికి. ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. ఈ నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమంలో మనము శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము అందులో ఈరోజు 32 మరియు 33 శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము 32వ శ్లోకము. ప్లీజ్ రిపీట్. నాయమర్హత్య సద్వృత్తో నాయమర్హత్య సద్వృత్తో నాయమర్హత్య సద్వృత్తో నాయమర్హత్య సదృశోత్తో నాయమర్హత్య సద్వృత్తో నరదేవ వరాసనం నరదేవ వరాసనం నరదేవ వరాసనం నరదేవ వరాసనం నరదేవ వరాసనం నరదేవ వరాసనం యోది యజ్ఞపతిం విష్ణుం విష్ణు యోది యజ్ఞపతిం విష్ణుం యోగయజ్ఞపతిం విష్ణు యోది యజ్ఞపతిం విష్ణుం విష్ణు వినిందత్యన పత్రపః వినిందత్యన పత్రః
వినిందత్యన పత్రపః వినిందత్యన పత్రః నాయమర్హత్య సద్వృత్తో నరదేవ వరాసనం నాయమర్హత్య సద్వృత్తో నరదేవ వరాసనం నాయమర్హత్య సద్వృత్తో నరదేవ వరాసనం నాయమర్హత్య సద్వృత్తో నరదేవ వరాసనం యోది యజ్ఞపతిం విష్ణుం వినిందంతత్యన పత్రపః యోగి యజ్ఞపతిం విష్ణు వినింద్యతన పత్రపః యోది యజ్ఞపతిం విష్ణుం వినిందత్యన పత్రపః యోగి యజ్ఞపతిం విష్ణు వినింద్యతన పత్రపః హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. నాయమర్హత్య సద్వృత్తో నరదేవ వరాసనం యోది యజ్ఞపతిం విష్ణుం వినిందత్యన పత్రపః నాయమర్హత్ సద్వృత్తో దేవ వరాసనం పతిం విష్ణు వినింద్యతన పత్రపః. హరే కృష్ణ. గోపీనాథ్ ప్రభు, హరే కృష్ణ ప్రభుజీ. బాలసరస్వతి. నమస్కారం అండి. న్యాయమర్హత్య సద్వృత్తో నరదేవ వరాసనం యోది యజ్ఞపతిం విష్ణుం వినింద్యతన పత్రపః. ధన్యవాదాలండి. హరే కృష్ణ ప్రభుజీ. న్యాయమర్హత్య సద్వృత్తో నరదేవ వరాసనం యోధి యజ్ఞపతిం విష్ణుం వినింద్యతన పత్రపః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. వైజయంతి దేవిదాస్ మాతాజీ, శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. నాయమర్హత్య సద్వృత్తో నరదేవ వరాసనం యోది యజ్ఞపతి విష్ణు వినింద్యతన పత్రపః. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. నాయమర్హత్య సద్వృత్తో నరదేవ వరాసనం యోధి యజ్ఞపతిం విష్ణుం వినింద్యతన పత్రపః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభు. తుముకి సాధ్వి దేవిదాస్ మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. నాయమర్హత్య సద్వృత్తో నరదేవ వరాసనం యోది యజ్ఞపతిం విష్ణుం వినింద్యతన పత్రపః. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నాయమర్హత్య సద్వృత్తో నరదేవ వరాసనం యోది యజ్ఞపతిం విష్ణు వినింద్యతన పత్రపః. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యం చూద్దాము. అయం ఇతడు, నా అర్హతి తగడు, అసత్వృత్తః పాపవృత్తి కలవాడు, నరదేవ రాజు నరదేవుడు, వర ఆసనం మహోత్కృష్టమగు సింహాసనము, యహ ఎవడైతే యజ్ఞపతిం సమస్త యజ్ఞపతియగు
నమస్తే విష్ణుం విష్ణు విష్ణు భగవానుని భగవాన్ని వినిందతి అవమానించను అనపత్రపః లజ్జారహితుడు. హరే కృష్ణ. మునులు ఇట్లు పలికిరి, ఈ దుష్టుడు సిగ్గుమాలిన వాడు సింహాసనంపై కూర్చుండుటకు ఏమాత్రము తగడు. లజ్జారహితుడైన ఇతడు దేవదేవుడగు విష్ణువునే అవమానించుటకు తెగించినాడు. హరే కృష్ణ. ప్లీజ్ రిపీట్. మునులు ఇట్లు పలికిరి, ఈ దుష్టుడు సిగ్గుమాలిన వాడు సింహాసనముపై కూర్చుండుటకు ఏ మాత్రము తగడు. లజ్జారహితుడైన ఇతడు దేవదేవుడగు విష్ణువునే అవమానించుటకు తెగించినాడు. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. విష్ణు భగవానుని లేదా అతని భక్తుల నిందను అవమానమును మనుజుడు ఎన్నడూ సహింపరాదు. భక్తుడు సాధారణంగా అనుకోవను కలిగియుండి ఎవరితోనూ జగడమాడకుండును. అతడెవ్వరినీ ద్వేషింపడు కూడా. అయినను విష్ణు భగవానుడు లేదా అతని భక్తుడు అవమానమునకు గురి అయినట్లు గాంచినంతనే విశుద్ధ భక్తుడు శీఘ్రంగా కోపోద్రిక్తుడగును. భక్తుడు సాధారణంగా నమ్రతను అనుకోవను కలిగి ఉన్నప్పటికీ భగవానుడు లేదా అతని భక్తులు నిందింపబడినప్పుడు మౌనము వహించినచో అది తీవ్రమగు దోషమే కాగలదు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము 33వ శ్లోకము. హరే కృష్ణ. సో ప్లీజ్ రిపీట్. को वैनं परिचक्षीता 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 वेनमेकमृते शुभम् वेनमेकमृते शुभम् वेनमेकमृते शुभम् प्राप्त ईदृशमैश्वर्यम् प्राप्त ईदृशमैश्वर्यम् प्राप्त ईदृशमैश्वर्यम् यदनुग्रह भाजनः यदनुग्रह भाजनः यदनुग्रह भाजनः को वैनं परिचक्षीता वेनमेकमृते शुभम् को वैनं परिचक्षीता वेनमेकमृते शुभम्
को वैनं परिषक्षिता वेनमेकमृते शुभम् वैनं परिचक्षिता वेनमेकमृते प्राप्त ईदृशमैश्वर्यं यदनुग्रहाभाजनः यदनुग्रहभाजनः प्राप्त ईदृशमैश्वर्यं यदनुग्रहभाजनः హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. కోవైనం పరిషక్షితా వేనమేకమృతే శుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహభాజనః పరిచక్షిత వేనమేకమృతే శుభం హరే కృష్ణ. విశాలవతి మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభు. हरे कृष्ण प्रभु जी। को वैनं परिसेक्षित वेनमेकमृते शुभं प्राप्त ईदृशमैश्वर्यं यदनुग्रहभाजनः। ధన్యవాదాలు ప్రభుజీ. కృష్ణ ప్రభుజీ ప్రణామాలు. కోవైనం పరిచక్షిత వేనమేకమృతే శుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహభాజనః. హరే కృష్ణ. హరే కృష్ణ. భారతీ మాతాజీ, రామనారాయణ చౌదరి ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామం. కోవైనం పరిచక్షిత వేనమేకమృతే శుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహ భాజనః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణాం. కోవైనం పరిచక్షిత వేనమేకామృతే శుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహ భాజనః. హరే కృష్ణ ప్రభుజీ. సరళాదేవి మాతాజీ, నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామం. హరే కృష్ణ. కోవైనం పరిచక్షిత వేనమేకమృతే శుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహభాజనః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. को वैनं परिचक्षित वेनमेकमृते अशुभं प्राप्त ईदृशमैश्वर्यं यदनुग्रहभाजनः. हरे कृष्ण प्रभु जी. हरे कृष्ण प्रभु जी. को वैनं परिचक्षित वेनमेकमृते शुभं प्राप्तं ईदृश ऐश्वर्यं यदनुग्रहभाजनः. हरे कृष्ण. ధన్యవాదాలు ప్రభు. శశికళా మాతాజీ, శ్రీనివాస సేవికా మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. को वैनं परिचक्षित वेनमेकमृते शुभं प्राप्त ఈదృశమైశ్వర్యం యదనుగ్రహభాజనః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. శ్రీనివాస సేవికా మాతాజీ, రాజేశ్వరి మాతాజీ, నిర్మలా మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. को वैनं परिचक्षित वेनमेकमृते शुभं प्राप्त ఈదృశమైశ్వర్యం యదనుగ్రహభాజనః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. को वैनं परिचक्षित वेनमेकमृते शुभं प्राप्त ఈదృశ్యమైశ్వర్యం యదనుగ్రహభాజనః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. को वैनं परिचक्षित वेनमेकमृते शुभं प्राप्त ఈదృశమైశ్వర్యం యదనుగ్రహభాజనః. హరే కృష్ణ. సరళాదేవి ఎం మాతాజీ, భక్త సంవత్సర మురారిదాసు ప్రభు.
हरे कृष्ण प्रभु जी दंडवत प्रणाम। को वैनं परिचक्षित एनमेकमृते शुभं प्राप्तमीदृशमैश्वर्यं यदनुग्रहभाजनः। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామములు. కో వైనం పరీక్షచేత వేనమేకమృతే శుభం ప్రాప్త ఈదృశ్యమైశ్వర్యం యదనుగ్రహ భాజనః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. వేనమే కృత్యం అది. హరే కృష్ణ. జయప్రద మాతాజీ, వసంతబాయి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. కోవైనం పరిచక్షిత వేనమేకమృతే శుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహ భాజనః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. కోవైనం పరిచక్షిత వేనమేకామృతే శుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహ భాజనః. హరే కృష్ణ. సౌజన్య మాతాజీ, సిహెచ్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. కోవైనం పరిచక్షిత వేనమేకమృతే శుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహ భాజనః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. కోవైనం పరీక్షిత వేనమైకమృతే శుభం ప్రాప్తం ఈదృశ్యమైశ్వర్యం యదానుగ్రహాభాజనః. భవానీ మాతాజీ, వెంకట నరసింహదాస్ ప్రభు, నళిని మోహన్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. కోవైనం పరిచక్షిత వేనమేకామృతే శుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహ భాజనః. హరే కృష్ణ ప్రభుజీ. కోవైనం పరిశిష్యత వేనమేకమృతే శుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహ భాజనః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. కోవైనం పరిచక్షిత వేనమేకమృతే శుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహ భాజనః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. కోవైనం పరిచక్షిత వేనమేకమృతే శుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహ భాజనః. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. కహ ఎవడు, వా నిజమునకు, ఏనం భగవానుని, పరిశక్షిత నిందింపగలడు, వేనరాజు, ఏకం ఒక్కడు, రుతే తప్ప, అశుభం అమంగళకరుడు, ప్రాప్తః ఈదృశం ఈ రీతిగా, ఐశ్వర్యం ఐశ్వర్యము, యత్ యవ్వాని అనుగ్రహము, భాజనః బడిసి. హరే కృష్ణ. యవ్వాని అనుగ్రహంచే సమస్త ఐశ్వర్యములు సమస్త శుభములు లభించునో అట్టి దేవదేవుని కేవలము అమంగళుడగు ఈ వేనరాజు తప్ప మరెవ్వడు నిందింపగలడు. హరే కృష్ణ. ప్లీజ్ రిపీట్. యవ్వాని అనుగ్రహంచే సమస్త ఐశ్వర్యములు సమస్త శుభములు లభించునో
అట్టి దేవదేవుని దేవదేవుని కేవలము అమంగులుడగు ఈ వేనరాజు తప్ప మరెవ్వడు నిందింపగలడు. హరే కృష్ణ. భాష్యము. మానవులు వ్యక్తిగతంగా లేదా సామూహికంగా నాస్తికులై దేవదేవుని ప్రామాణికతని దూషించినప్పుడు అయ్యది వారికి నిక్కముగా పతనమునే కలిగించును. భగవత్ కరుణను తెలుసుకొనజాలని కారణమున అట్టి సమాజమునకు అన్ని విధములగు అశుభములు కలగగలవు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు శ్రీల ప్రభుపాదుల వారి యొక్క వివరణలు, ఈ శ్లోకములకు ఇవ్వబడినటువంటి అంశాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురు శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఆ మైత్రేయ మహర్షి విదురుడితో చెప్తూ ఉన్నటువంటి విషయాలను మనము చూస్తూ ఉన్నాం. అంతకు పూర్వము మునులు మరి వేనరాజుకు నచ్చజెప్పడానికి అతని హితము కోరి ఉపదేశం చేసినప్పటికీ కూడా ఆ మునుల యొక్క మరి మాటలను మూర్ఖుడైనటువంటి ఆ వేనరాజు మరి అంగీకరించకుండా వాళ్ళని అవమానపరిచాడు. సో ఎప్పుడైతే ఆ విధంగా వాళ్ళు అవమానపరచబడ్డారో భగ్న హృదయులైనటువంటి మునులు వెంటనే ఎంతో కోపోద్రిక్తులయ్యారు అని చెప్పబడుతూ ఉంది ఇక్కడ. ఆ కోపంతో వాళ్ళు గట్టిగా అరిచినటువంటి విషయాన్ని కూడా ఈ మూర్ఖుణ్ణి వధించండి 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 అంటూ వాళ్ళు అన్నట్లుగాను. ఎందుకంటే ఇతడు మిగుల భయంకరుడు, పరమపాపి అయినటువంటి వాడు. ఇతడే బ్రతికి ఉన్నట్లయితే ఈ సమస్త జగత్తుకు భస్మానికి కారణమవుతాడు. క్షణకాలంలోనే ఇతడు మరి ఈ సమస్త జగత్తంతా కూడా మరి భస్మమైపోగలదు. అటువంటి ఈ దుర్మార్గుడు ఉండడానికి అర్హుడు కాడు. కాబట్టి ఇతన్ని చంపండి, ఇతన్ని చంపాలి అని వాళ్ళు కోపంతో అరిచినట్లుగా పూర్వపు శ్లోకాలలో మనము చూసినటువంటి విషయాలు. సో ఈ క్రమంలోనే మరి ఇంకా ఆ మైత్రేయముని చెప్తూ ఉన్నారు, విదురుడితో చెప్తూ ఉన్నారు ఆ మునులు అన్నటువంటి విషయాలను గురించి. ఈరోజు ఈ శ్లోకాలలో చెప్పినటువంటి అంశాలు మైత్రేయుడు చెప్తూ ఉన్నారు, మునులు అని అన్నారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది.
అయం అర్హతి అసత్వృత్తః నరదేవ వరాసనం యః అధియజ్ఞపతిం విష్ణుం వినిందతి అనపత్రపః. సో మునులు ఇంకా ఈ విధంగా అన్నారు, మైత్రేయ అంటూ చెప్తున్నారు, ఈ దుష్టుడు మరియు సిగ్గుమాలిన వాడు సింహాసనముపై కూర్చుండుటకు ఏమాత్రము అర్హుడు కాడు, తగడు. నా అయం అర్హతి, ఇతడు తగినటువంటి వాడు కాడు. నా అంటే కాడు, అయం అర్హతి తగినటువంటి వాడు కాదు. ఎందుకు? అసత్వృత్త, పాపవృత్తితో కలిగినటువంటి వాడు ఇతడు. దుష్టుడుగా ఉన్నటువంటి వాడు, దుర్మార్గమైనటువంటి ప్రవర్తన కలిగినటువంటి ఇతడు నరదేవ వర ఆసనం. మరి ఆ భగవంతుని యొక్క నరదేవుడు అంటే దేవుని యొక్క ప్రతినిధిగా రాజు చెప్పబడేటువంటి వాడు. మరి దేవుని యొక్క ప్రతినిధిగా చెప్పబడినటువంటి ఒక రాజు, నరదేవుడైనటువంటి రాజు, మంచి రాజు అన్నట్లు ఇక్కడ. అంటే ధర్మాన్ని సక్రమంగా ఆచరిస్తూ ఉండేటువంటి రాజు కూర్చోవలసినటువంటి వరదేవ ఆసనం, మహోత్కృష్టమైనటువంటి ఈ సింహాసనమునందు కూర్చోవడానికి ఇతడు తగినవాడు కాడు. ఎందుకంటారా? ఇక్కడ చెప్తున్నారు, యహ అది యజ్ఞపతిం విష్ణుం వినిందతి అనపత్రపః. సో ఎవడైతే సిగ్గుమాలిన వాడై ఆ దేవదేవుడైనటువంటి విష్ణువునే అవమానించడానికి తెగించిన వాడు వీడు. కనుక ఇటువంటి ఈ దుష్టుడు, సిగ్గుమాలిన వాడు మరి రాజసింహాసనము పైన కూర్చోవడానికి ఏమాత్రము తగినవాడు కాదు అని మునులు వాళ్ళలో వాళ్ళు అక్కడ అనుకుంటూ చెప్తూ ఉన్నటువంటి ఈ దుష్టుడు, సిగ్గుమాలిన వాడు ఆ రాజసింహాసనం పైన కూర్చోవడానికి ఏమాత్రము తగినవాడు కాదు. ఎందుకంటే ఇతడు సిగ్గుమాలిన వాడై ఆ దేవదేవుడైన విష్ణువునే అవమానించుటకు తెగించినాడు. ఇంకా చెప్తూ ఉన్నారు, కోవైనం పరిషక్షీత వేనం వేనం ఏకం ఋతే అశుభం ప్రాప్త ఈదృశమైశ్వర్యం యదనుగ్రహ భాజనః. సో మరి యవ్వని యొక్క అనుగ్రహం చే కహ వా ఏవం ఏనం అంటే ఆ భగవంతుని పరిషక్షీత నిందింపగలడు ఇక్కడ వేనరాజు వీడు. సో కాబట్టి మరి ఇక్కడ మునులు ఇంకా చెప్తున్నారు, అంటున్నాడు మైత్రేయ మహర్షి చెప్తూ ఉన్నాడు మునులతో, యవ్వాని యొక్క అనుగ్రహం చేత, ఎవరు యొక్క అనుగ్రహం చేత ఈ సమస్త ఐశ్వర్యాలు, సమస్త శుభములు లభించినవో. ఎందుకంటే పూర్ణ పురుషోత్తముడైనటువంటి ఆ భగవంతునికే, ఆ పరమేశ్వరుడు, పరమ ఈశ్వరుడు, పరమాధికారి ఈ సమస్తానికి. అది ఆధ్యాత్మికమైన, భౌతికమైన మొత్తానికి అతడే అధిపతి. అటువంటి మరి ఎవని వలన పొందాడో, ఎవని అనుగ్రహం వలన అతడు ఈ సమస్తమైనటువంటి ఐశ్వర్యాలను పొందాడో, ఈ సమస్తమైనటువంటి శుభాలు అతనికి లభించాయో, అటువంటి దేవదేవుడైనటువంటి ఆయనను విష్ణువునే కేవలం ఈ అమంగుళుడైనటువంటి వేనరాజు తప్ప మరెవడు నిందింపగలడు? మరి ఎందుకంటే కృతజ్ఞత రహితుడుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే భగవద్గీతలో చెప్పబడింది, సృష్టి ప్రారంభంలో యజ్ఞాలను, మనుషులను, దేవతలను వీళ్ళందరినూ సృష్టించి పరస్పర సహకారంతో, కృతజ్ఞతాభావంతో జీవించండి అని చెప్పారు.
మానవుడు కృతజ్ఞతాభావంతో జీవించాలి. కనుకనే మనకు లభించినటువంటి వాటిని మనకి ఎవరి నుండో వచ్చినవో అతనికి సమర్పించి ఆ తర్వాత తీసుకోవాలని చెప్పబడుతూ ఉంది. మరి అటువంటిది ఈ సమస్తము ఎవరి నుంచి లభించిందో, మరి రాజుగా అతనికి శుభాలు అన్ని వచ్చాయంటే ఎవరి నుంచి వచ్చినాయో అటువంటి దేవదేవుడినే మరి ఈ అమంగళుడైనటువంటి దుష్టుడైనటువంటి ఈ పాపి అయినటువంటి వేనరాజు తప్ప మరెవ్వడూ నిందింపగలడు? ఎవడైనా తనకేదైనా సహాయం చేసిన వాడిని నిందిస్తాడా అన్నట్లుగా వీళ్ళు, ఎందుకంటే తనకు మరి మనం ఒప్పుకున్న ఎవడు ఈ నిరాకారులు, ఇంకా ఎవడు ఒప్పుకున్నా ఒప్పుకోకపోయినా సమస్త సృష్టికి అధిపతి మరి ఆ జగన్నాథుడైనటువంటి భగవంతుడు. అటువంటి ఆ జగన్నాథుడు అందరికి అనుగ్రహం ఇచ్చి ఇవన్నీ కూడా మనకి ఇచ్చేటువంటివి. అటువంటి మరి ఆ అనుగ్రహాన్ని పొంది అనుగ్రహించినటువంటి వాళ్ళనే అవమానపరచడము ఈ వేనరాజుకు తప్ప మరెవడికయ్యా సాధ్యమవుతుంది? అంటే వీడు కృతజ్ఞత రహితుడుగా ఉన్నటువంటి వాడు అని చెప్తూ ఉన్నటువంటిది. ఇది 2 శ్లోకాలలో మునులు మాట్లాడినటువంటివి. ఇక దానికి శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి వివరిస్తూ ఉన్నటువంటి అంశాలను చూస్తే, విష్ణు భగవానుని లేదా అతని భక్తుల నిందను అవమానమును మనుజుడు అంటే భక్తుడైనటువంటి వాడు ఎన్నడూ కూడా సహింపరాదు అని చెప్పబడుతూ ఉన్నటువంటి విషయం. ఇదే విషయాన్ని మనకి భక్తి రసామృతమునందు రూపగోస్వాములు వారు చెప్తారు. భగవత్ నింద గాని భక్తుల నింద గాని జరుగుతూ ఉన్నప్పుడు భక్తుడు చేతకాని వాడైతే అక్కడి నుంచి వెళ్ళిపోవాలి కదా. ఒకవేళ వాడిని వారించి మార్చగలిగితే మార్చాలి, లేకపోతే వాడిని వధించాలి, లేకపోతే తను తాను వధించుకోవాలి అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి భక్తుల నిందను, భగవంతుని నిందను చూస్తూ ఏ భక్తుడు కూడా ఊరుకోవద్దు, అక్కడ ఉండి వినకూడదు. ఒకవేళ అలా వింటూ ఉంటే అపరాధం అవుతుంది. కనుక అభక్తుల యొక్క సాంగత్వాన్ని ఎక్కువగా త్యజించాలి అని చెప్పబడుతుంది కారణం. మరి సాధారణంగా భక్తుడు అనేటువంటి వాడు అనుకోవగాను కలిగి ఉండాలి, ఎవరితోనూ జగడం ఆడకూడదు, ఎవరిని ద్వేషించడు. కానీ విష్ణు భగవానుడు లేదా అతని యొక్క భక్తుడికు అవమానానికి గురి అయినట్లుగా గాంచగలిగినప్పుడు విశుద్ధ భక్తుడు శీఘ్రమే కోపోద్రిక్తుడగును. ఇది ఇక్కడ ఈ శ్లోకాల్లో మరి ఇంతకుముందు వాళ్ళు మునులు బ్రాహ్మణులు ఎంతో శాంత స్వభావాన్ని కలిగి ఉండాలి కదా అనేటువంటి భావన నిన్న కూడా వచ్చింది, మనకి డౌట్స్ వచ్చాయి. కానీ శాస్త్రాలు ఏం చెప్తూ ఉన్నాయి అనంటే, విష్ణు భగవానుని గాని అతని అంటే యొక్క భక్తుడైనటువంటి వానికి గాని అవమానము జరిగినట్లుగా మనుజుడు గాంచగలిగినప్పుడు అతడు కోపోద్రిక్తుడు కావడం అనేటువంటిది సాధారణంగా జరిగేటువంటిదే. కానీ సర్వసాధారణంగా ఒక భక్తుడు అనేటువంటి వాడు నమ్రతను అనుకోవను కలిగి ఉండాలి. అలా అనుకోవను నమ్రతను కలిగి ఉండాలి కదా అని చెప్పేసి భగవానుడు లేదా అతని యొక్క భక్తులకు అవమానం జరిగినప్పుడు మౌనం వహించినట్లయితే అది కూడా దోషమే అవుతూ ఉంది. కనుక ఇక్కడ మునులు మొదట వారికి ఎటువంటి ఇది కాకుండా ఉండడానికి, అలాగే రాజ్యంలో ఉండేటువంటి రాజ్యాన్ని గురించి రాజ్యంలో శాంతి సౌభాగ్యము వర్ధిల్లాలి అనేటువంటి ఉద్దేశంతో వేనరాజుకు హితబోధ చేసినటువంటి అంశాలను చూసాం. కానీ అదే మునులు భగవానుడికి అవమానం జరుగుతూ ఉన్నప్పుడు వారు చూస్తూ మౌనంగా ఉండిపోలేదు. ఉంటే అది తీవ్రమైనటువంటి దోషమే కాగలదు అనేటువంటిది చెప్పబడినటువంటిది. సో ఇదే విషయాన్ని మనం చూస్తే చైతన్య మహాప్రభువుల వారు ఎంతో మరి శాంతయుతంగా ఉండేటువంటి వారు, భక్తి భావనను సర్వమానవాళికి హరే కృష్ణ ఉద్యమాన్ని ప్రాచుర్యంలోకి తీసుకొచ్చినటువంటి వారు మరి ఆ జగాయి మదాయిలను వధించడానికి కూడా ఆయన ఎక్కడ వెనుకాడలేదు. ఎందుకంటే అక్కడ భక్తులకు వారు గాయపరిచినటువంటి సందర్భంలో. సో కనుక శాస్త్రాలు చెప్తూ ఉన్నవి, ఆచార్యులు కానీ భగవంతుడే చెప్తూ ఉన్నటువంటిది,
భగవంతుని కానీ భక్తులకు కానీ అవమానం జరిగినప్పుడు భక్తుడు చూస్తూ ఊరుకు మౌనం వహిస్తూ ఉండకూడదు. సో ఇక్కడ మరి ఆ మునులు చేసినటువంటి విషయం సమర్థనీయంగా శాస్త్రాలను అనుసరించి ఉన్నటువంటిది. సో అందుకే మునులు అంటూ ఉన్నారు, యవ్వాని అనుగ్రహం చేత సమస్త ఐశ్వర్యాలను సమస్తమైనటువంటి శుభాలను అతడు పొంది ఉన్నాడో అటువంటి దేవదేవుడినే ఈ అమంగుళుడు దుష్టుడు సిగ్గుమాలిన వాడైనటువంటి ఈ వేనరాజు తప్ప మరెవరు నిందించగలరు అంటూ వారు ఇంకా పలుకుతూ ఉన్నటువంటిది. ఎందుకంటే మరి ఇక్కడ శ్లోకంలో చెప్పబడుతూ ఉన్నట్లుగా సమస్త ఐశ్వర్యాలను సమస్త శుభములను అనుగ్రహించేటువంటి వాడు ఆ దేవదేవుడు. సో ఎందుకంటే ఇక్కడ బ్రాహ్మణులు చెప్తూ ఉన్నారు, సిగ్గు లేకుండా సమస్త యజ్ఞాలకు ప్రభువు అయినటువంటి ఆ శ్రీ మహావిష్ణువునే అతడు నిందించినటువంటి దుష్ట ప్రవర్తన కలవాడు ఈ రాజసింహాసనంపై కూర్చోవడానికి ఇతడు అర్హుడు కాదు అనేటువంటిది. ఎందుకంటే ఈ శ్లోకాలలో చెప్పబడినటువంటి పదాలలో బ్రాహ్మణులు వేణుడి యొక్క అనర్హతను 2 కారణాలు చెప్తూ ఉన్నారు. అసద్వృత, అతని ప్రవర్తన ధర్మానికి విరుద్ధంగా ఉన్నది. ధర్మం ఏంటి? రాజ్యంలో మరి ఆ భగవంతుని విష్ణు భగవానుని యజ్ఞాల ద్వారా అర్చించవలసినటువంటి విషయం. కానీ ఇక్కడ వేణుడు ఏం చేస్తున్నాడు? విష్ణు యొక్క ఆరాధనను ఆపివేసి తనను ఆరాధించాలి అని దండోర వేయించినటువంటి వాడు. కనుక ఇతడు దుష్ట ప్రవర్తన కలిగి ఉన్నటువంటి వాడుగా అసద్వృత్త అని శ్లోకంలో చెప్పబడినటువంటిది. అసద్వృత్త అంటే అతని యొక్క ప్రవర్తన ధర్మానికి విరుద్ధంగా ఉన్నటువంటి ప్రవర్తన. సో ధర్మ విరుద్ధమైనటువంటి ప్రవర్తన కారణంగా అతడు రాజసింహాసనాన్ని అధిష్ఠించి ఉండడానికి అనర్హుడుగా ఈ మునులు ఇక్కడ మరి నిర్ణయించినటువంటి విషయంగా మనకి తెలుస్తూ ఉన్నటువంటిది. ఎందుకంటే అసత్వృత్త, పాపవృత్తి కలిగినటువంటి వాడు అంటే ఏంటి? ధర్మానికి విరుద్ధంగా ప్రవర్తిస్తూ ఉన్నటువంటి వాడు పాపవృత్తి కలిగినటువంటి వాడుగా చెప్పబడుతూ ఉన్నటువంటిది. అలాగే ఇంకా చెప్తున్నటువంటిది విష్ణు నింద. విష్ణు వినందతి అని చెప్పబడినటువంటిది. యజ్ఞపతి అయినటువంటి విష్ణువును బహిరంగంగా ఇతడు అవమానపరుచున్నాడు. మరి వాస్తవానికి మనకి భగవద్గీత అంతటా కూడా యజ్ఞపతి ఎవరు అనేటువంటి విషయంలో, ఎందుకంటే ఇలాంటి మూర్ఖులు తర్వాత ఇట్లాంటి వాళ్ళు కూడా ఈ కలియుగంలోనూ తర్వాత కూడా ఉంటారు అనేటువంటి ఉద్దేశంతోనే అర్జునుడు కొన్ని ప్రశ్నలు అడుగుతాడు. శ్రీమద్ భగవద్గీత 8వ అధ్యాయంలోని 1 మరియు 2 శ్లోకాలలో. హరే కృష్ణ. ఆయన అడిగినటువంటి ప్రశ్నలు, శ్లోకాలు అవసరం లేదు కానీ ప్రశ్నలు ఎవరికైనా గుర్తుంటే చెప్పవచ్చు. హరే కృష్ణ. 8వ అధ్యాయంలో అర్జునుడు అడుగుతాడు చంద్రావతి మాతాజీ, కిం అధ్యాత్మం, కిం అధిభూతం, అధిదైవం, అధియజ్ఞం వస్తుంది. కరెక్ట్. కిం తద్బ్రహ్మ అనేటువంటి శ్లోకాలు. అదే ఏమేమి అడిగాడు? బ్రహ్మం అనగానేమి, అది యజ్ఞుడు ఎవరు, అది దైవం ఎవరు గుర్తుంది. ఓకే మాతాజీ. హరే కృష్ణ. శశికళ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామం. మాతాజీ మాతాజీ ప్రణామం. బ్రహ్మం అనగా ఏంటి, ఆదిభూతం అనగా ఏంటి అని దేన్ని అంటారు అనేసి, ఆధ్యాత్మ అనగా ఏంటి, కర్మ ఏంటి, యజ్ఞుడు ఎవరు అన్నట్లుగా అడిగారు. ఎస్ మాతాజీ. సో మొదటిగా 2 శ్లోకాలలో అర్జునుడు అడుగుతాడు, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మం అంటే ఏమిటి,
ఆత్మ అంటే ఏమిటి, కామ్యకర్మలు అంటే ఏమిటి, భౌతిక ప్రపంచం అంటే ఏమిటి, దేవతలు ఎవరు, ఇవన్నీ నాకు దయతో వివరించు. ఇంకా అడుగుతాడు, ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు, అతడి శరీరంలో ఎట్లు ఉంటాడు, మరి భక్తియుక్త సేవలో నిమగ్నమైన వారు మరణ సమయంలో నిన్నెట్లు గుర్తించగలరు అనేటువంటిది ఉంది. సరే, మరణ సమయం గురించి డీటెయిల్గా చాలా ఎక్కువగా వివరణిస్తారు ఆ అధ్యాయంలో. కానీ మొదట అడిగినటువంటి కొన్ని ప్రశ్నలకు మాత్రము ఆయన 2-3 శ్లోకాలలోనే సమాధానం చెప్తూ భగవంతుడు చెప్తాడు కదా. మరి సో ఆ విధంగా ఆ దేవదేవుడైనటువంటి ఆ విష్ణు భగవానుడు యజ్ఞ ప్రభువు ఎవరు అనేటువంటి విషయాన్ని గురించి అధిభూతం క్షరో అనేటువంటి, అలాగే ఈ దేహంలో యజ్ఞ అంటే అధి యజ్ఞుడును నేనే అంటూ కూడా చెప్పబడినటువంటి అంశాన్ని మనం చూస్తాం. హరే కృష్ణ. ఎవరికైనా ఈ 8వ అధ్యాయంలోని 4వ శ్లోకం గుర్తుంటే హ్యాండ్స్ రైజ్ చేయొచ్చు. అధిభూతం క్షరోభావ పురుష అనే శ్లోకం. అధిభూతం క్షరోభావ పురుషశ్చాది దైవతం అంటున్నారు. నెక్స్ట్ అధి యజ్ఞో హమేవాత్ర దేహే దేహ భృతాం వర అంటూ ఆ భగవంతుడు కృష్ణ భగవానులు వారు చెప్తారు అక్కడ. కృష్ణ సారీ ఆయన్ని అర్జున్తో మాట్లాడుతూ ఉంటాడు. నిత్య పరివర్తన కలిగినటువంటి భౌతిక ప్రకృతి అధిభూతం అని చెప్తారు. మరి భౌతిక అంటే ఇక్కడ అధిభూతం. అలాగే సూర్య చంద్రుడు మున్నగు దేవతలతో కూడిన విశ్వరూపమే అధిదైవము అనబడును. ఈ దేహదారులందరిలో హృదయంలో పరమాత్మగా ఉన్నటువంటి ఆ దేవదేవుని నేననే ఆ యజ్ఞ ప్రభువుని అధి యజ్ఞమును అంటూ మరి చెప్పినటువంటిది. అంటే వాస్తవానికి ఏంటి, ప్రతి జీవుల యొక్క హృదయాలలో భగవంతుడు ఆత్మతో పాటు పరమాత్మ కూడా ఉండేటువంటి అంశం. అయితే ఇక్కడ ఈ వేణుడు, దుష్టుడైనటువంటి ఈ వేణుడు తానే యజ్ఞపతిని అని, అంటే తానే ఆ ఆత్మ పరమాత్మలు మొత్తం తానే. సాధారణంగా ఏమిటి, మనకు మానవులు మనము ఆ భగవంతుని యొక్క అంశాలుగా ఆయనతో గుణాత్మకంగా సమానము అనేటువంటి భావన ఉంటుంది. కానీ ఇక్కడ వేణుడు అది దాటిపోయి తానే మొత్తానికి మరి ఆ యజ్ఞ పతిని అనేటువంటి ఒక దురహంకారంతో, దుష్టభావంతో మరి చేసినటువంటిది. వాస్తవానికి అధి యజ్ఞుడు అంటే అది ప్లస్ యజ్ఞ, అది యజ్ఞాలకు అధిపతి. మరి సో భగవద్గీత అంతటా కూడా చెప్పబడినటువంటిది, సమస్త యజ్ఞాలకు నిజమైనటువంటి భోక్త, సమస్త యజ్ఞాలను స్వీకరించేటువంటి వాడు, యజ్ఞ ఫలాలను ప్రసాదించేటువంటి వాడు, ప్రతి జీవుని హృదయంలో ఉన్నటువంటి పరమాత్మ రూపంలో ఉన్నటువంటి ఆ మహావిష్ణువు లేదా శ్రీకృష్ణుడు. మరి ఇక్కడ ఈ దేహంలో అంటే మరి ప్రతి జీవి యొక్క దేహంలో అని అర్థం వస్తుంది. కాబట్టి మరి శ్రీకృష్ణ భగవానుల వారు ప్రతి జీవుని యొక్క హృదయంలో ఉన్నటువంటి అంశం. మరి ఇదే విషయాన్ని దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఈశ్వర సర్వభూతానాం హృది దేశే అంటూ అర్జున అంటూ చెప్పినటువంటి శ్లోకం. హరే కృష్ణ. ఎవరైనా ఇది 18వ అధ్యాయంలోని శ్లోకం. సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఈశ్వర సర్వభూతానాం హృద్దేశేర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయ. హరే కృష్ణ మాత. సో హరి బోల్. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఈశ్వర సర్వభూతానాం హృద్దేశేర్జున తిష్టతి భ్రామయన్ సర్వభూతానాం యంత్రారూఢాని మాయయ. సో
దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారే చెప్తూ ఉన్నారు. ఏమని? ఓ అర్జున, పరమ పురుషుడునైనటువంటి నేను అందరి హృదయాల యందు ఉండి భౌతిక శక్తి చేత తయారు చేయబడినటువంటి, అంటే ఆయన యొక్క మాయా ప్రకృతి చేత తయారైనటువంటి ఈ జడ పదార్థాల చేత తయారైనటువంటి ఆ యంత్రమునందు ఆసీనులై ఉన్నట్లు జీవులందరి సంచారాలను నేను నిర్దేశిస్తున్నాను. అంటే ఆయన సాక్షిభూతుడుగా ఉండి, ఎందుకంటే మనకు కొంత పరిమితులతో కూడినటువంటి స్వేచ్ఛను కలిగించి మనకి ఇవ్వబడినటువంటిది. మరి అటువంటి దాన్ని ఆయన సాక్షిభూతుగా మనకెందుకంటే మనం అన్ని కూడా మర్చిపోతాం. సర్వస్య సాహం హృది సన్నివిష్టో అంటూ మత్త స్మృతి జ్ఞానం అపోహనం చ అంటూ భగవద్గీత 15వ అధ్యాయంలోని 15వ శ్లోకం చెప్తారు. నేను అందరి హృదయంలోనే ఉన్నాను. సో మరుపు ఇవన్నీ కూడా కారణం నేనే అనేటువంటిది మరి ఆ భగవంతుడు చెప్పినటువంటి అంశాన్ని ఆ 15వ అధ్యాయంలోని 15వ శ్లోకంలో మనం చూసినటువంటి అంశము. ఎందుకంటే మరి కానీ భగవంతుడు అందరి హృదయాలలో ఉన్నటువంటి ఆ పరమాత్ముడైనటువంటి ఆ యజ్ఞ ప్రభువు అయినటువంటి శ్రీకృష్ణుడు లేదా విష్ణువు మరి అన్నింటినీ నిర్దేశించి వాళ్ళకి మరి తర్వాత ఆ అనుగ్రహాన్ని ఇచ్చేటువంటి వాడుగా భగవంతుడు. అలాగే ఇంకా చెప్తారు అదే శ్లోకంలో, సర్వ వేదాల ద్వారా తెలుసుకోవలసినటువంటి నేనే అని చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మరి ఆ విధంగా అధియజ్ఞుడు అయినటువంటి అన్ని యజ్ఞాలకు భోక్త అయినటువంటి ఆ ప్రభువుని మరి ఇతడు నిందించి తానే మరి అగ్ర యజ్ఞాలన్నీ స్వీకరించడానికి మరి నేనే తప్ప వేరెవడూ లేడు అంటూ ఆ దుష్టుడైనటువంటి వేణుడు చేసినటువంటి కార్యాలకు ఇక్కడ మునులు కోపోద్రిక్తులై అతన్ని ఖండించినటువంటి విషయం కూడా మనం చూస్తూ ఉన్నటువంటిది. ఎందుకంటే వేణుడు యజ్ఞాలకు అధిపతిని తానే అని ప్రకటించుకున్నాడు. కానీ భగవద్గీతలో ఇప్పుడు మనకు చాలా చోట్ల చెప్పబడిన సర్వ ఉపనిషత్తుల సారమైనటువంటి భగవద్గీతలో చెప్పబడినటువంటి, ఎందుకంటే అలాగే మనకి భగవద్గీత 10వ అధ్యాయంలో చివరి శ్లోకం, హరే కృష్ణ, ఎవరికైనా 10వ అధ్యాయంలోని చివరి శ్లోకం. హరే కృష్ణ ప్రభుజీ, నేను చెప్పనా? అథవా మహునైతేన, అదేనా? కిమ్నాతేన కావచ్చున, జ్ఞాపకం లేదు సరిగ్గా. జ్ఞాపకం లేనప్పుడు ఆ శ్లోకమేనా అని. ఓకే, హరే కృష్ణ. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టాభ్యాహమిదం కృష్ణం ఏకాంశేన స్థితో జగత్. హరే కృష్ణ. సో అది చివరి శ్లోకం కరెక్టే, నేను అన్నాను. కానీ 41వ శ్లోకం అన్నాను. అది 41ది చివరిది కాదు, యాక్చువల్ గా 42వ శ్లోకం చివరిది. 41వ శ్లోకము యద్విద్భూత. హరే కృష్ణ బృందా మాతాజీ. యద్యద్విభూతి మత్సత్వం శ్రీమద్ ఊర్జితమేవ వా తత్తేవావగత్సత్వం మమ తేజవంశ సంభవం. హరి బోల్. హరే కృష్ణ. ఓకే, నేను అడగడం కొంచెం రాంగ్ వచ్చానేమో. చివరిదిగా 41వ శ్లోకము, అది చివరిది కాదు, 42 కూడా ఉన్నట్టుంది. మీరు చెప్పింది కూడా కరెక్ట్. చివరి శ్లోకం అయితే మీరు చెప్పినటువంటిది. ఆ చివరి శ్లోకంలో భగవంతుడు చెప్పేది ఏంటంటే, ఓ అర్జున, ఇవన్నీ ఎందుకంటే ఆయన యొక్క విభూతులను గురించి చెప్తారు. విభూతి యోగం కదా అని చెప్పి, వీటన్నిటితో పనే ఉంది అర్జున, నా యొక్క ఒక్క అంశ చేత మాత్రమే విశ్వాన్నంతటిని కూడా వ్యాపించి పోషిస్తూ ఉన్నవాడిని నేను. సరే, ఇవాళ సందర్భంగా అది కూడా కరెక్టే, చివరి శ్లోకం కూడా. సో కానీ అంతకు ముందు శ్లోకంలో ఎంతో వైభవంగా అదే దేవదేవుడైనటువంటి శ్రీకృష్ణుడు చెప్తాడు అర్జునుడితో, యద్ విభూతి మత్ సత్వం శ్రీమద్ ఊర్జితమేవ వా అంటూ చెప్పినటువంటి శ్లోకంలో సంపన్నములు, సుందరములు, మహోవైభవం అంటే ఎంతో వైభవోపేతములైనటువంటి సృష్టిలన్నీ నా వైభవం యొక్క స్ఫులింగముల నుండే ఉద్భవించినవని తెలుసుకో అర్జున అని చెప్తూ ఉంటారు.
కాబట్టి ఆధ్యాత్మిక ప్రపంచమందున్నటువంటి ఇది కానీ, భౌతిక ప్రపంచమందున్నటువంటిది కానీ, వైభవోపేతమైనది కానీ, సుందరమైనది కానీ, ఈ జీవితమే కానీ, ఏదైనా కానీ ఆ శ్రీకృష్ణుడి విభూతి యొక్క అంశరూప వ్యక్తీకరణమే అనేటువంటిది. అది తదుపరి శ్లోకంలో, చివరి శ్లోకంలో చెప్తూ ఉన్నటువంటిది. అథవా బహునైతేనా అనేటువంటి శ్లోకం మీరు మాతాజీ, శశికళ మాతాజీ వీళ్ళని చెప్పినట్టు. సో కాబట్టి మరి అక్కడ మునులు అన్నట్లుగా సో ఈ దుష్టుడు సిగ్గుమాలినటువంటి వాడు ఏవైతే మరి ఎవని అనుగ్రహం ద్వారా పొందాడో, అందుకే అన్నాడు 33వ శ్లోకంలో, సమస్త ఐశ్వర్యములు సమస్త శుభములు ఎవరి నుండి లభించినవో అటువంటి ఆ దేవదేవుడినే ఈ అమంగళుడు అయిన వేనరాజు తప్ప ఎవడు దూషించగలడు అంటూ వాళ్ళు మాట్లాడినటువంటి అంశాలను, దానికి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణలను మనము ఈరోజు చూసినటువంటివి. హరే కృష్ణ. జగద్గురు శ్రీల